씨인데 누구야? 이래. 누가? 오빠 그러잖아. 그러니까 우진이하고 온다는데 새벽부터 일어나면서 이게 무슨 새벽이야 오빠. 오빠 생일이야. 이렇게 먼저 와? 너무 빡시겠다 끝나. 원래 노래 가수 컴퓨터에서만 나왔었어요? 오메. 다 먹었다. 들어갔다. 미안해. 섰다. 오빠 맞죠? 우리 테이블 같은 거 100% 다르지 여기. 이게 섰는데 이게 잘 들어간다. 근데 뭐 개떡같이 뽑아줘도 안 넘기네. 인천에 동호회가 있나? 인천에 동호회가 없고 선수들 연습하는 게 연습장 있어. 있어요 연습장. 그거 들은 거 같겠는데. 어디에? 인천 어딘지는 모르고 연습장에 있다는 거. 그냥 선수들 연습장이 일반 구장에 있나? 연습장에서 일반 동호인들도 거기서 연습하고 하더라. 당구장이 아니고 그냥 연습장인가 보네. 어디지? 렉도 못 같이 했는데 공이 잘 계시네. 내일 인천이랑 그게 있어. 그러게.
죽기 전에 말하던가. 예. 왜 그렇게 치냐? 예. 나 안 죽일 줄 알았지 내가. 네? 안 죽일 줄 알았지. 일단 할머니 들어갔으니까 아 됐네 이랬는데 또 아 내가 그렇지 않아도 계속 쟀잖아 분리각을. 그래. 그 위에 떠날 것 같아. 야, 공기 어디? 고민하다가. 9번만 넣으면 되는 거 아니야? 9번만 넣으면 되는 건데. 아니 뭐. 아, 그래서 쩐주가 브레이크가 잘 꼈다니. 우리 잘 돌아서 브레이크 잘 되는데. 아니 오빠가 렉을 잘해서 그래. 난 내가 렉을 못하니까. 아 진짜예요. 그래서 브레이크가 맨날 엉망진창이야. 일본 자체가. 근데 그거 작다운 걔네들도 씨발 128만 원에 우리 청담대 3만 5천 원인데. 96강인데. 좀 그렇죠. 어? 그런 아니 상금이 싸잖아. 그렇다고 해도 상금이 너무 짜져 이번에. 3만 5천 원인데 상금이 80 1등 상금 80이 많이 돼? 근데 밑에를 되게 많이 주구나. 많이 주더라고. 그러니까 본선이 보통 16강 하는데 32강 하더라고요. 32강 올라간 사람은 다 주네. 거기다 이제 나누다 보니까 이렇게 상점이 좀 줄었네. 아 지방에 많이 우선시 해주는 거네. 본선 참가자 이렇게 조금씩 다 챙겨주다 보니까. 아 그래도 세냐? 덕대기 보면 되지만 우리보다 테이블 높지. 오빠 내가 기숙사야 돼. 높아. 우리보다 높죠. 나좀 높아. 그거 예대한 사람들은 주인이 높다는데 뭐 우리가 낮은 거죠. 나도 주. 아니 제가 높아. 딱 봐도 높은데 서보면 알겠는데. 난 맞아 보는데. 오씨. 오.
1시간 동안 4만 원 벌었는데 제철은 뒤에서 꽁꽁 묶여가지고 공을 제대로 못- 아, 미쳤네. 그랬는데 박수 한번 하더니 옵션이
네.